ކުލައިން ހިތްހަމަ ޖައްސުވާ ފޮޅެނި މަލެއް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދޮންދޫނި ލިޓަލް ލާނާސް ޕްރީސްކޫލް ކޮންސަޓް އިޝްރާޤް 2023އަށް ތި އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ. މިފަހަރުގެ ކޮންސަޓުގައިވެސް ވަރަށް ހިތްގައިމު އައިޓަމްތަކެއް ފެނިގެންދާނެ، އިންޝާﷲ. އަބްހާ، އިނގޭތަ ކޮންސަޓަށް އަންނަން ރީތިވަނިކޮށް ކިރިޔާ ލަނޑެއް ނުލިބުނީ؟ އެ ކިހިނެއްވީ އަނެއްކާ؟ ވީގޮތަކީ، މަންމަ ގަޑި ބުނި ވަގުތު ރަނގަޅަށް އަޑު ނާހާ ހުރެވުނީ. އޯ، ނަސީބެއްނު ފަހުން ރަނގަޅު ގަޑި އިނގުނުކަން. ބައެއް ފަހަރަށް އަޑު ނޭހުމުން ވަރަށް ދެރަ ކަންކަމާ ދިމާވޭ ދޯ؟ އެ ގޮތެއް އެލްކޭޖީ ސީގެ ކުދިންނަށް ވެސް ދިމާވެގެން ހީވޭ. އެލްކޭޖީ ސީ އައިޓަމް އަޑުއެހުމުގެ މުހިއްމުކަން ބައްލަވާލައްވާ. ދަރިފުޅާ، ދަރިފުޅާ. ދަރިފުޅާ ލޫޠް، ދަރިފުޅާ ލޫޠް. މާމަ ގޮވަނީނު ދަރިފުޅާ. ލައްބަ މާމާ. ލޫޠް ދޭބަލަ މާމަޔަށް ފެންތައްޓެއް ގެނެސްދޭން. މަންމާ، މާމަ ބުނީ ތައްޓެއް ދޭށޯ. މާމާ މިހުރީ ތަށި. ދަރިފުޅާ، މާމަ ބުނީ ފެންތައްޓެކޭ. މާމަ މިހުރީ ވަރަށް ފެންބޮވައިގަނެފަ. ދަރިފުޅު ކުޅެން ހުރީމަ، މާމަ ދެއްކި ވާހަކަ ރަނގަޅަށް އަޑު ނޭހީމަ، ހުސް ތައްޓެއް ތި ގެނުވަނީ. ސޮރީ މާމާ، އަޅުގަނޑު މިދަނީ ފެންތައްޓެއް ބަލާ. ދަރިފުޅާ، ކޮބާ ދަބަސް؟ ސްކޫލްގެ ގަޑި ޖެހެނީ. ލައްބަ މަންމާ، މިއޮތީ ދަބަސް. މި ދަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މިއަދު ކުދިން ކުރާނީ މި މަސައްކަތް. ހިނގާ ފުރަތަމަ އާދިޔާ އެއްކޮށް މަންޒަރު ކިޔާލަން. ކުޑަ ކުޑަ ރަތްމަސް، ކުޑަ ކުޑަ ރަތްމަސް، ފަތަނީއޭ މޫދުގަ، ފަތަނީއޭ މޫދުގަ، ބޮކި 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 ފަޅަލާ. ކުދިން މަހުގަ ޖައްސާނީ ރަތްކުލަ. އާންޓީ، އަޅުގަނޑުގެ މަސައްކަތް ނިމިއްޖެ. އާންޓީ ބުނީ މަހުގަ ރަތްކުލަ ޖައްސާލަން. ކައިސް ތިއޮތީ އެހެން ކުލައެއް ޖައްސާފަ. ސޮރީ އާންޓީ، އަޅުގަނޑަށް ނޭނގުނީ. އާންޓީ ފިލާވަޅު ކިޔާދޭ ގަޑީގަ ވާނެ ވަރަށް ރަނގަޅަށް އަޑުއަހަން. ދަރިފުޅާ، ބައިސްކަލް ދުއްވާނީ ޕާކްވާ ތެރޭގަ. މަގުމައްޗާ ދިމާލަށް ނުދާތި. މަގުމަތީގަ ވަރަށް ބައިވަރު ދުއްވާ އެއްޗިހި ދުއްވާ. ލައްބަ މަންމާ. މަންމަ ބުނިންތޯ މަގުމައްޗަށް ނުނިކުންނާށޭ. ދަރިފުޅު މަންމަގެ އަޑު ނޭހުމުން ވީ ގޮތް ހާދަ ދެރައޭ. މަންމާ، ދެން އަޅުގަނޑު މަންމަގެ އަޑު އަހާނަން. އަޅުގަނޑު މި ދަނީ ގެޔަށް. ދަރިފުޅާ ހޫދު، ދޭބަލަ ބޮޑުދައިތަ ގެޔަށް ގޮސް ހާޖަރު ގޮވައިގެން އަންނަން. ލައްބަ މަންމާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މަންމަ ބުނީ ބޮޑުދައިތަގެ ޗާޖަރު ދޭށޯ. އާސާފުޅާ، ކޮބާ ހާޖަރު؟ ކޮޓަރީގަ. މަންމާ، ޗާޖަރު ވީ ކަރަންޓަށް ޖަހާފަ. އޭ، ކަރަންޓަށޭ. ދަރިފުޅާ، ކޮބާ ހާޖަރު؟ މިއޮތީ ފޯނަށް ޖަހާފަ. ދަރިފުޅާ، ޗާޖަރެއް ނޫނޭ. މަންމަ މިއެހީ ކޮއްކޮ ހާޖަރު ކޮބާހޭ؟ ހާޖަރުވީ ބޮޑުދައިތަ ގޭގަ. ދަރިފުޅު ރަނގަޅަށް އަޑެއް ނާހާ މަންމަ ދެއްކި ވާހަކަ. ކޮންމެ ކަމެއް ކުރަން ހުއްޓަ ވާނެ މަންމަ ދައްކާ ވާހަކަ އަޑުއަހަން. އަޑުއަހަމާ، އަޑުއަހަމާ، ވާހަކަތައް އަޑުއަހަމާ. މަންމަ ބައްޕަ ދޭ ނަސޭހަތް ކަނުލާ އަޑުއަހަމާ. އޭރުން ދެން ލާބަ ލިބޭ ހެޔޮ ގޮތްތައް މެދުވެރިވޭ. އެކުވެރިންނޭ އަޑުއަހަމާ، ހެޔޮ ބަސްތައް އަޑުއަހަމާ. ފޮޅެނީ މަލެއް.